จริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 29 เดือนพฤษภาคม พุทธศักราช 2568 ซึ่งตรงกับเดือน 7 ใต้ เดือน 9 เหนือ ขึ้น 3 ค่ำ ปี๋มะเส็งงูเล็ก วันนี้อากาศท้องถิ่นก็ยังครึ้มฟ้าครึ้มฝน กรมอุตุนิยมวิทยาบอกว่า จะมีฟ้าฝนตกตั้งแต่แม่ฮ่องสอน เจียงใหม่ ลำปูน ลำปาง วันนี้นะ ญาติโยมนะ จะตกแหมวันสองวัน เพราะฉะนั้นฝนตกลงมา ก๋านเดินต้าเดินตาง ถนนหนตางชื้นแฉะ ก็ต้องระมัดระวัง จะไปฟ้าว จะไปฟั่ง บ่มีเหตุความจ๋ำเป๋นอันใด ก็อยู่ตี้บ้านตี้จองของเฮา แล้วก็อยู่ใก้ตลาด ตลาดก็ไปซื้อผักซื้อไม้ ซื้อเครื่องอุปโภคบริโภค หน้านี้ก็เป๋นหน้าของธรรมชาติออกเน่อ เป๋นเห็ดเป๋นหอน เป๋นผักไม้ไส้เครือ เห็ดตี้ขึ้นจื้อลือนามก็คือเห็ดถอบ เห็ดถอบ เห็ดถอบนี่เฮาเอามาปรุงอาหารได้หลายอย่างหลายประก๋าน แต่เห็ดถอบบางท้องถิ่นอยู่ไก๋ กว่าจะมาเถิงบ้านเฮาเมืองเฮาก็สาบกลิ่น กลิ่นมันขึ้น กลิ่นมันแรงเห็ดถอบ นะ ต้องระมัดระวังเรื่องบริโภคอาหาร เห็ดถอบตี้มาประกอบอาหารนั้น นึ่ง เอามาต้ม มาต้มเก็มใส่ยอดบ่าเม่า ใส่ยอดบ่าเม่า ต้มเก็ม ถ้ามันหนุ่มนะ ถ้ามันแก่ก็บ่ลำ สอง เอามาซอย ซอยอ่อนๆ แล้วก็คั่วนะ คั่วจาว คั่วจาว นะ ยำ เรียกว่ายำเห็ดถอบ มาคั่ว สาม ถ้ามันบ่นักก็เอามาแก๋งออยใส่หน่อส้ม ออยใส่หน่อส้ม อันนี้ก็รสชาติดี อันนี้เรื่องของอาหารก๋านกิ๋นปื๊นบ้านปื๊นเมืองของเฮา ตี้มีอยู่ต๋ามธรรมชาติ และอันนี้จะเริ่มมาแล้วเน่อญาติโยม หน่อนางหางไม้ หน่อบุญ หน่อใต้ดิน หน่อตี้เปิ้นเอามาขาย แต่ว่าได้เดินทางไปตี้เชียงราย ผ่านมาต๋ามตูบกาด ข้างตางเปิ้นก็มีหน่อนางหางไม้ เอามาขาย บ่าแขว้งกุลา นี่ บ่ากุลา บ่าเขือน้อย นี่ ดีญาติโยม แต่เต้าตี้ปะ ตี้เปิ้นเขียนไว้ในหนังสือ หรือทางเฟซทางไลน์ว่าอาหารตี้ทำหื้ออายุยืน นะ จ๋ำไว้เน่อญาติโยม อาหารตี้ทำอายุยืนคือบ่าหอยขี้นกว่ะ นะ ญาติโยม สรุปแล้วบ่าหอยขี้นก บ่าหอยน้อยนะนะ บ่าหอยน้อยเนี่ย เอามาต้มจิ้มน้ำพริก ต้มจิ้มน้ำพริก น้ำพริกหยังก็ได้ แต่ต้มจะไปปันหื้อล้วนลำไป หื้อต้มลวก ต้มลวก ทั้งยอดทั้งแก่นเป๋นอาหาร เป๋นอาหารตี้ต่อต้านอนุมูลอิสระ ต่อต้านโรคความดันสูง ความดันต่ำ นี่ของธรรมชาติ คือบ่าหอยขี้นกเนี่ย อายุยืนน่ะ กิ๋นกับน้ำพริก น้ำพริกอย่างต่างๆ ก็ได้ญาติโยม และก็อันนั้นแหม ตี้กิ๋นง่ายถ่ายคล่อง ก็คือตะเจี๊ยบน่ะ ตะเจี๊ยบ ตะเจี๊ยบเขียวนั่นนะ ตะเจี๊ยบเขียว เอามาลวกกับน้ำพริก นี่ญาติโยม เออ อาตมาภาพพร้อมด้วยคณะได้เดินทางไปตี้เมืองจีน เมืองจีนเมืองนึ่ง ขึ้นไปตางเหนือของเมืองจีน เปิ้นว่าบ้านนี้เป๋นหมู่บ้านคนอายุยืนน่ะ ผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา 90 80 100 ป๋ายนะ คนอายุยืนตี้มากตี้สุดก็เปิ้นเมื่อประมาณ 103 ปี๋ ไปถามไปสืบเสาะดูว่าเปิ้นอยู่อย่างใด กิ๋นอย่างใด ดำเนินชีวิตอย่างใด เปิ้นก็ว่าบ่ชอบกิ๋นคั่วกิ๋นจาว กิ๋นจ๋ำพวกผักไม้ไส้เครือ ผักนึ่งผักหยังเนี่ยนะ ญาติโยม อย่างเฮาไปร้านอาหารตี้เป๋นอาหารปื๊นเมืองเปิ้น เปิ้นจะมีใส่ขันโตกหรือใส่ด้งนะ ด้งขันโตกใหญ่เนี่ย ญาติโยม เปิ้นจะแป๋งน้ำพริกอยู่ตรงก๋าง เป๋นน้ำพริกหอม น้ำพริกหยังเนี่ย และรอบๆ น้ำพริกนั้น โอ้ เป๋นผักไม้ไส้เครือ ผักนึ่ง ผักหยัง มันแก้วนึ่งอะหยังมีหมด ญาติโยม เปิ้นเอากิ๋นกับน้ำพริก แล้วก็ข้าวเจ้า ข้าวเหนียว อันนี้เป๋นกระสาย ปกติคนเฮาบ้านเฮานี่กิ๋นข้าวกั๋น อันนี้ไปตี้เมืองจีนนะ เมืองจีน ไปดูว่าหมู่บ้านอายุยืน เปิ้นก็ว่า เออ กิ๋นของธรรมชาติ ผักไม้ไส้เครือเนี่ย กิ๋นสิ่งตี้บ่เป๋นพิษเป๋นภัย บ่าเดี่ยวนี้เฮากิ๋นอาหารเนี่ย ตลอดเถิงลูกหลานเฮาเนี่ย กิ๋นอาหารปรุงแต่ง ญาติโยม กิ๋นอาหารปรุงแต่ง อาหารฟาสต์ฟู้ด กำว่าฟาสต์ฟู้ดเนี่ยเป๋นอาหารด่วน อาหารเร็ว เช่นเข้าไปในร้านใหญ่ๆ นะ ร้านใหญ่ๆ นี่ไปซื้ออาหารของฝรั่ง ฝรั่งเมืองเปิ้นนี่เปิ้นงานนัก ญาติโยม บ่มีเวลาตี้จะมาทำสำรับกับข้าว เปิ้นกิ๋นอาหารด่วน อาหารเร็วก็ไปสั่งแฮมเบอร์เกอร์พ่องอะหยังพ่อง ตี้ใส่ถาดใส่หยังเนี่ยก็ใส่นะ กิ๋นในรถไป แล้วก็เป๋นมันอะรูทอดอะหยังต่างๆ เนี่ย ญาติโยม มันเป๋นสะสมไขมัน นี่เฮาก็หื้อลูกหลานไปซื้อมา ลูกหลานก็อ้วนแฟบ อ้วนตุ๊ หน้าต๋าตุ๊บยุบอ้วนลำไป เบิ่งเขาได้ออกก๋ำลังกิ๋นอาหาร ลำแต่ปากลำบากตั๋ว ตั๋วนี่ก็อ้วนสุแฟต เพราะฉะนั้นหื้อกิ๋นอาหารต๋ามบ้านต๋ามเมือง กิ๋นอาหารตี้พอตี้จะหื้อร่างก๋ายอยู่ตั๋วทรงตั๋ว พระพุทธเจ้าสอนเน่อ ญาติโยม เปิ้นสอนเรื่องของโภชเนมัตตัญญูตา รู้จักประมาณในก๋านกิ๋นอาหาร ไม่กิ๋นน้อยเกินไป ไม่กิ๋นมากเกินไป และก่อนจะกิ๋นให้พิจารณาก่อน ปัจจเวกข์ ปัจจเวกข์คือพิจารณา ปิณฑปาโตปฏิเสวะ พิจารณาอาหารว่าเรารับประทานครั้งนี้ เพื่อยังอัตภาพหื้อชีวิตมีอยู่ได้นะ แล้วก็ไม่กิ๋นมากจ๋นเกินไป ไม่กิ๋นน้อยจ๋นเกินไป นี่ พอดีพอดี มัชฌิมาปฏิปทา คือก๋างๆ บ่นักจ๋นเกินไป รู้จักประมาณในก๋านกิ๋นอาหาร ในก๋านบริโภคอาหาร เอาละ วันนี้เกินรายก๋านมาปะมาปบญาติโยม ท่านสาธุชนตังหลายก็จะเอาธรรมะสารธรรม นำมาฝากหื้อแก่ญาติโยมท่านสาธุชน เพื่อจะได้น้อมนำไปประพฤติปฏิบัติ ในชีวิตประจำวันของเราและท่านตังหลาย วันนี้เอาเรื่องสมบัติ สมบัติของอุบาสกอุบาสิกา อุบาสกอุบาสิกาก็คือผู้ที่เข้าใกล้เถิงพระ ใกล้เถิงพระพุทธพระธรรมพระสงฆ์ ผู้ปฏิบัติธรรม ส่วนมากจะอู้เถิงอุบาสกอุบาสิกานี่ก็เป๋นผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา นุ่งขาวห่มขาว สมบัติมีหยังพ่อง ถ้าอู้เถิงตางโลกก็มีซ้า ตุ๊ลุง อีโหล มีซ้า ในซ้าก็มีน้ำหยาด มีดอกไม้ มีธูป มีเตียน มีมือถือเนี่ย มือถือคนอั้นคนอั้น อันนี้เป๋นสมบัติ เป๋นสมบัติของอุบาสกอุบาสิกาภายนอก แต่สมบัติภายในเนี่ยนะ สมบัติภายในนี่ฝากว่า สมบัติของอุบาสกอุบาสิกาห้าประก๋านนะ ห้าประก๋านนะ หนึ่ง ประกอบด้วยศรัทธา สอง มีศีลบริสุทธิ์ สาม ไม่ถือมงคลตื่นข่าว คือเชื่อกรรม ไม่เชื่อมงคล ห้า ไม่แสวงหาเขตบุญนอกพุทธศาสนา ห้า บำเพ็ญบุญแต่ในพุทธศาสนา อุบาสกอุบาสิกาพึงตั้งอยู่ในสมบัติห้าประก๋านนี้ ละเว้นจากวิบัติห้าประก๋าน ซึ่งวิปริตจากสมบัตินี้เท่านั้นนะ ทีนี้เราก็มาอธิบายหื้อญาติโยมท่านทั้งหลายได้ฟัง ข้อหนึ่ง ประกอบด้วยศรัทธา ศรัทธานี้แปลว่าความเชื่อ เชื่อเพราะได้ใคร่ครวญพิจารณาเหตุผลโดยชอบแล้ว เฮาจะถามว่าศรัทธาความเชื่อเนี่ย บางทีเฮาก็มาตั้งเป๋นปุคคลาธิษฐานว่า เออ ศรัทธานี่เป๋นศรัทธาไหนวัดไหน มีความเชื่อไปวัดใด เป๋นศรัทธาไหนแยกกั๋นเป๋นหมู่เป๋นจุมต๋ามชุมชน แต่อู้เถิงศรัทธารวม แปลว่าความเชื่อ เชื่ออะหยังญาติโยม เชื่อเพราะได้ใคร่ครวญพิจารณา เฮาบ่ใจ้ตำพึดตำเพอเจื้อไปหมด บ่ใจ้เจื้อว่าตุ๊เจ้านี่ โอ้ เปิ้นอู้ดีเตศน์ดี จะจะจ๋าจ๋า เชื่อเปิ้นไปบ่หันหน้าหันต๋า นี่บ่ได้นะญาติโยม จะต้องใคร่ครวญก่อน ใคร่ครวญว่าควรเชื่อหรือไม่ เนี่ย ศรัทธานี่แปลว่าความเชื่อ เชื่ออย่างมีเหตุมีผล บ่ใจ้เชื่อลมๆ แล้งๆ นะญาติโยม นะ อันนี้ฝากไว้ หนึ่ง ประกอบด้วยศรัทธา สอง รักษาศีลต๋ามสภาพอัตภาพ หรือต๋ามภูมิของตน จะเป๋นศีลห้า ศีลแปด ศีล 10 หรือศีล 227 ต้องฝึกกายวาจาใจ๋ให้มั่นคง ศีล ศีละเนี่ย ศีลเนี่ยแปลว่าปกตินะ ญาติโยม แปลว่าปกติ ศีลมีหลายประเภท ศีลห้า ศีลสำหรับรักษาฆราวาสญาติโยมทั่วไป นี่เรียกว่าจุลศีล เป๋นศีลห้า เป๋นศีลน้อย ศีลกลางเรียกว่ามัชฌิมศีล คือศีลแปด ศีล 10 ศีลแปดนี่สำหรับอุบาสกอุบาสิกา ศีล 10 สำหรับสามเณรรักษา ศีล 227 ข้อ คือศีลของพระภิกษุ เรียกว่า มหาศีล คือศีลใหญ่ ศีลแบ่งเป๋นสามประเภทเน่อ จุลศีล มัชฌิมศีล และก็มหาศีล ศีลใหญ่ แต่เฮาจะมาอู้เรื่องของจุลศีลเนี่ยนะ คือศีลห้า ศีลห้าควรตี้จะมีกับตนกับตั๋วเรา ถึงแม้ว่าเราบ่ได้ไปฮับ มีก๋านมีงานจากตุ๊เจ้าพระสงฆ์ หื้อสังวรระวัง อยู่ในศีลปกติ อยู่ในศีล คือจะได้ไปประมาท อย่างศีลห้าข้อตี้หนึ่ง ปึงเว้นจากก๋านฆ่าสัตว์ตัดชีวิต เบียดเบียนสัตว์เล็กสัตว์น้อย สัตว์ทุกตั๋วเนี่ยเกิดมากั๋วเจ็บกั๋วต๋าย ญาติโยมนะ มันมีสัญชาตญาณของมัน แต่ละสัตว์เนี่ย มันกั๋ว มันกั๋ว อย่างตี้ตางวัดพระพุทธบาทอุดมนี่นะ ญาติโยมนะ เจ๊าขึ้นมาเฮาก็เอาข้าวสารไปอ่อย ไปอ่อย ไปผูกข้างกุฏิ มีนก นกต่างๆ มากิ๋นข้าว มีนกเขานะ นกเขา นกพิราบ แล้วก็มีจ่อนน้อย จ่อนน้อย จ่อนใน ค่างลาย แล้วก็หางปุ๊นี่นะ เดี๋ยวก็ตี้ข้างๆ กุฏิก็มีกล้วย กล้วย กล้วยนี่มักจะได้จากก๋านสืบจะต๋า เปิ้นใส่เป๋นเครือ เฮาก็ว่า โอ้ กล้วยนี่ ขอไปตังวัดพระพุทธบาทอุดมเลย จะเอาไปเลี้ยงสัตว์ เลี้ยงสัตว์ มาเถิงเฮาก็มาแจะๆ ออกเป๋นหวี แล้วก็ตั้งไว้ 3-4 วันมันสุก และอาหารของสัตว์นี่มันก็บ่เหมือนกั๋นนะ จ่อนน้อยค่างลายเนี่ย ก่อนมันจะมาเถิงตี้กล้วยข้างกุฏิเนี่ย เฮาอยู่ในกุฏิเนี่ย เฮาด้อมๆ มองๆ ผ่อ เพราะหน้าต่างกุฏินั้นเป๋นกระจก อยู่ตังนอกผ่อบ่หัน ตังในผ่อออก มันระแวดระวัง ญาติโยม มันกั๋วนะ มันกั๋วคนเนี่ย คนอาฆาตมาดร้ายกับสัตว์ตังหลาย ระแวดระวัง เหลียวซ้ายแลขวา ปกหัวขึ้น แล้วก็ขึ้นมาป๊อกซอก มากิ๋นกล้วย กิ๋นแจ๊บๆๆ กิ๋นก็ต้องระแวดระวังตวย เนี่ยระวังภัยนะ พอกิ๋นอิ่มบ่อิ่มหัว ได้ยินเสียงแซบหน่อย มันวิดไปแซบขึ้นต้นไม้ไปละ นกก็เหมือนกั๋น มันกิ๋น มันมาเป๋นหมู่เป๋นฝูง นกเขานี่ โอ้ นักตี้วัดตี้นักเน่อ นกเขานะ บ่ต้องไปซื้อมาใส่กรงใส่หยังเลี้ยงอะ มันขันซ้าวนะ ญาติโยม ขันซ้าว นกเขา นกเอี้ยง นกปิ๊ดจริว นกหัวจ๊อก นกกวิดเนี่ย มันก็ นกกวิดนี่มากิ๋นอันนี้ กิ๋นกล้วย บ่ใจ้กิ๋นข้าวนะ ญาติโยม เฮามาสังเกตสังกาว่าสัตว์ตังหลายตี้มาเนี่ย มันระแวดระวัง มันกั๋ว มันกั๋วคนน่ะ ญาติโยม เจ้นใดมันอยู่กับเฮานี่ มันคุ้นเคยละ มันเป๋นอย่างละ มันก็ไว้วางใจ๋คน มีหลวงพ่อ หลวงพ่อวัดป่าหลายวัดนะ ตี้เปิ้นเลี้ยงสัตว์ป่าไว้นะ เปิ้นอาศัยข้าวก้นบาตรนะ ข้าวก้นบาตร อาศัยข้าวก้นบาตร ไปบิณฑบาตมาแล้ว ฉันข้าวแล้วก็เอาข้าวก้นบาตรน่ะใส่น้ำ เทข้างๆ กุฏิ ฮิมป่า มันก็จะมีสัตว์มากิ๋นนะ ญาติโยม สัตว์มากิ๋นจะเป๋นแลนพ่อง จะเป๋นตะกรวดพ่อง จะเป๋นเหี้ยพ่อง จะเป๋นจ่อนขาวจ่อนหยังมากิ๋น ไก่ปงไก่ป่านี่มากั๋น เอาเข้าคุ้นเคย คุ้นเคยกับพระ คุ้นเคยกับสถานที่ เพราะว่ามันบ่มีเหตุเภทภัยอันใดเกิดขึ้น มันก็ก๋ายมาเป๋นสัตว์เลี้ยง ญาติโยม ก๋ายมาเป๋นสัตว์เลี้ยง เพราะฉะนั้น ศีลข้อตี้นึ่งเนี่ย คือเฮาจ้วยกั๋นรักษาชีวิต อย่าไปเบียดเบียนสัตว์เล็กสัตว์น้อย จะไปเบียดเบียนกั๋นนะ ศีลข้อตี้สอง ก็คือรักษากรรมสิทธิ์ของตนเอง จะไปแม็ด จะไปลัก จะไปจก จะไปหยิบฉวยของคนอื่นตี้บ่ได้อนุญาตปงปัน เปิ้น เฮาไปกาดไปลี เปิ้นทอนสตางค์หลำมา นับก่อน บ่ใจ้โจคดีนะญาติโยม เปิ้นอาจจะก๊าขาย ผู้เฒ่าผู้แก่ตี้ไปก๊าขายหน้าต๋าก็บ่หันดี ใบ 100 กับใบปันนี่คล้ายๆ กั๋นเน่อญาติโยม บางทีเฮาซื้อ 50 บาท เปิ้นทอนมา 950 ว่า ปุ๊ดโต้ ปุ๊ดตื่นไปจะนัก จะไปว่าโจคดีนะ ลำบากเน่อ เปิ้นจะหาได้กว่า 900 บาท 900 ดี โอ้ 2-3 วัน มันเถอะ เปิ้นทอนสตางค์มาผิด ว่า โอ้ ทอนสตางค์ผิดเน่อ เอาคืนหื้อเปิ้น เอาคืนหื้อเปิ้น จะไปโจคดี จะไปว่า ถ้าเฮาเอาเปิ้นมาเนี่ย ถือว่าผิดศีลข้อตี้สองละ ข้ออทินนา ของหันเปิ้นตกต๋ามวัดต๋ามวา ถนนหนตาง เอามาประกาศหาเจ้าของ จะไปถือเป๋นกรรมสิทธิ์ของตนเอง มันผิดกฎหมายตวยนะ ผิดกฎหมายตวย ผิดศีลผิดธรรมตวย ศีลข้อตี้สาม ข้อตี้สาม ข้อศีลห้านี่ก็คือ จะไปละเมิดของรักของชอบใจ๋คนอื่นตี้เปิ้นมีเจ้าของ เช่น ผัวเมียอยู่ตวยกั๋น เปิ้นอยู่กั๋นเจียดดีอะ มีมือเข้าไปตี้สาม เตแตกฟุ้ง ไปเลียบ ไปเลีย ไปเคีย ไปใก้เปิ้นนะ เลียบๆ มองๆ บางทีก็ตั๊กเปิ้น อันละ วันนี้งามอีหลีแต๊ แต่งตั๋วงามอีหลี เนี่ย เอาละ ไปสวาดไปก่ายเปิ้นนี่บ่ดีเน่อ ญาติโยมบ่ดี เป๋นละเมิดสิ่งตี้เปิ้นมีเจ้าของ ศีลข้อตี้สี่ พึงเว้นจากก๋านพูดเท็จ พูดอู้ตี้บ่เป๋นความจริง บางคนนี่ปากแจ๊ะวันค่ำเน่อ ปะโต้ เอาเรื่องของคนอื่นมาอู้หมด ฮู้หมดอะ แต่ตั๋วเองเนี่ยบ่ฮู้กับตั๋วเองว่าเฮาอู้ลงไป จ๋าลงไปเนี่ย ญาติโยมนะ บางทีเฮาเป๋นผู้หลักผู้ใหญ่ เด็กๆ วัยรุ่น วัยคนหนุ่ม คนตี้เปิ้นฮู้ว่า โอ้ แม่นี่ป้อนี่อู้นะ ก็บ่เก็บความลับ อู้ไปเลย มุสาวาท พูดเท็จ ทำหื้อคนอื่นได้แตกได้ร้าว นะ อย่างนี้เป๋นต้น ศีลข้อตี้ห้า พึงเว้นจากดื่มสุราและเมรัย สุราคือตี้กลั่นแล้ว เมรัยก็คือเครื่องดัก เครื่องมอง เครื่องดองของเมา เป๋นน้ำขาวน้ำหยังเนี่ยนะ สาโทนี่แปลว่า ขอโต้ษ เมรัย เพราะฉะนั้นเมื่อเฮาเป๋นอุบาสกอุบาสิกา ก็พึงเว้นจากก๋านประพฤติผิดศีลผิดธรรมนะ ผิดศีลผิดธรรม เอาธรรมะมาประพฤติปฏิบัติ ใจ๊ในชีวิตประจ๋ำวันเฮามีศีลห้า ถ้านักกว่าไปแหมสามข้อก็ศีลแปดนะ ไปรักษาศีลแปด ในอุโบสถ ในตี้วัดวาอารามของเฮาได้ประพฤติปฏิบัติกั๋นต่อไป เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบใก้จะสิ้นเดือนพฤษภาแล้ว ก็ขออำนวยอวยใจ๋ ตะวานี้วันตี้ 28 เป๋นคล้ายวันเกิดของพระบาทสมเด็จพระเจ้าวชิรเกล้าเจ้าอยู่หัว ทางคณะสงฆ์ ข้าราชการ พ่อค้าประชาชน ก็ได้ไปรวมกั๋นเจริญพระพุทธมนต์ถวายเป๋นพระราชกุศล ณ ตี้วัดหนองยาว วัดรองเจ้าคณะอำเภอฝาง พระครูวิจิตรกรรมโกศล ผ่านไปด้วยความเรียบร้อยดีงาม เวลา 3 โมงเถิง 4 โมงเกิ่งเสร็จพอดี ชั่วโมงเกิ่ง จึงขอขอบคุณอนุโมทนาจากคณะสงฆ์ทุกวัดวาอาราม ตี้ได้ไปช่วยในก๋านเจริญพุทธมนต์ พร้อมด้วยท่านนายอำเภอฝางเป๋นต้นเป๋นประธาน วันนี้ต้องขออำลาพาจากจากญาติโยมท่านสาธุชนไปก่อน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร